노이즈 제거라는 효과인데요. 노이즈 제거는 우리가 아까 여기 휴대폰으로 녹음을 했던 내레이션에 한번 적용을 해볼게요. 자, 내레이션 음원 파일을 저처럼 이렇게 흰색 테두리가 생기도록 선택을 해주시고 하단에 효과 메뉴에서 노이즈 제거를 선택해 봅니다. 그러면 저처럼 이렇게 노이즈 제거를 켤지 끌지를 선택할 수 있거든요. 이렇게. 달성의 학생이다. 가장 애정하는 공간, 넓은 수납 공간을 자랑하는 부엌이죠. 자, 이렇게 소리를 들어보면 원래 있었던 현장음 중에 약간 스스하는 소리가 사라진 것을 들으실 수 있어요. 근데 이것은 모든 내레이션이나 모든 음원 파일에 다 적용되는 건 아니고 노이즈 제거를 했을 때 너무 볼륨이 줄어드는 음원도 있거든요. 그리고 또 이렇게 그 노이즈를 제거했을 때 음질이 나빠지는 경우들도 있어요. 그런 경우에는 활성화를 꺼주시면 되겠습니다. 지금은 제거했을 때 소리가 훨씬 깨끗하니까요. 이대로 저장을 위해서 V체크를 눌러줄게요. 그 밖에 음성에만 적용할 수 있는 효과들이 몇 가지 있는데요. 하단에 보면 분할 옆에 음성 효과라는 버튼이 보이시죠? 이건 내레이션 같은 음성 파일에만 해당이 됩니다. 눌러보시면 기본의 요정 목소리, 중후한 목소리, 높은 음, 낮은 음 이렇게 좀 음성을 변조할 수 있는 효과들이 들어있고요. 써니의 약간의 왜곡된 소리나 배터리 없음, 로봇 소리, 네. 그리고 신시사이저, 확성기, 레트로하게는 전자음이나 이런 효과음들을 음성 변조 효과들을 사용하실 수가 있습니다. 왜곡 효과를 한번 넣어볼까요? 달성의 학생이다. 네, 지금 들리시죠? 네. 가장 애정하는 공간, 네, 이런 식으로 소리가 왜곡되는 걸 볼 수 있는데 지금 우리는 쓰지 않을 거니까요. 금지를 해두고 달성의 학생이다. 네, 체크를 눌러보도록 하겠습니다. 이런 효과가 있다는 것도 참고하시면 좋을 것 같아요. 자, 그럼 마지막 효과로 효과음을 한번 넣어보도록 할게요. 우리가 지금까지는 음성이나 배경음악, 그 다음에 현장음을 조정하거나 자르거나 복사하거나 이런 방법에 대해서 살펴봤는데 이제 이것들 말고 추가적으로 좀 인위적으로 넣어야 되는 효과들이 있잖아요. 예를 들면 저 같은 경우에는 이렇게 두 장의 사진이 겹쳐져 있는 이 부분에 찰칵찰칵하는 뭔가 소리가 났으면 좋겠어요. 그런 걸 효과음이라고 하잖아요. 네, 그런 것들을 한번 넣어보도록 할게요. 자, 이 자리에서 지금 제가 내레이션이 아까 선택이 돼 있었기 때문에 음성과 관련된 메뉴들이 하단에 떠 있는데 지금 새로운 효과를 추가할 것이기 때문에 상위 메뉴로 갈게요. 하단에서. 자, 상위 메뉴로 가면요. 제가 편집 기준선을 지금 제가 효과음을 넣고 싶은 위치에다가 갖다가 집어넣습니다. 이렇게 그 위치를 해두고 우리가 음원을 넣을 땐 사운드를 눌렀었고 내레이션을 넣을 때는 음성 녹음을 눌렀었죠. 네, 근데 그것이 아니라 지금은 편집 효과라는 이 버튼 한번 눌러볼게요. 자, 그러면 이전과는 다른 메뉴가 보이시죠? 요게 이제 효과음과 관련된 내용들인데요. 자, 그래서 여기 있는 소리들 중에서 사진 찍는 효과가 어디 있는지 한번 찾아보도록 할게요. 자, 기계음에 여기 있네요. 기계음에 사진 찍는 소리. 얘를 네, 이렇게 한 번 나는 소리네요. 자, 이렇게 얘를 적용하고 싶다면 해당하는 음원의 오른쪽에 더하기를 누르시면 네, 이렇게 사진 찍는 효과음이 들어간 게 보이시죠? 한 번 넣고 싶으면 이렇게 한 번만 넣으시면 되고 요거를 복사해서 쓰고 싶으시면 아까 우리 했던 것처럼 이렇게 복사를 원하는 자리에 가서 복사를 누르시면 음원이 두 개가 된 게 보이시죠? 네, 효과음이 잘 들어간지 확인해 볼게요. 네, 아주 잘 들어갔습니다. 구독과 좋아요, 알림 설정 부탁드립니다.